މިރޭ އަޅުގަނޑުމެންނަށް ކިޔާ ދެއްވާނީ ކޮން ވާހަކައެއް؟ މިރޭ ތިޔަ ކުދިންނަށް ވަރަށް ރީތި ވާހަކައެއް ކިޔާދޭނަން އިންޝާﷲ. މި ވާހަކައިން އަހަރުމެންނަށް އެނގިގެން ދަނީ، ﷲ އެ އިލާހުގެ އަޅުތަކުންނަށް އޯގާތެރިވެ ވޮޑިގަންނަވާ މިންވަރު. އަދި އެ އިލާހުގެ އަޅުތަކުންގެ ތެރެއިން ތައުބާވާ މީހުން ތައުބާވުމުން، އެ އިލާހުގެ ޒާތުފުޅާ އެކަށީގެންވާ ގޮތަކަށް އެ އިލާހު އުފާވެ ވޮޑިގަންނަވާކަން. ސުބްޙާނަﷲ، ﷲ އުފާވޮޑިގެންވޭ. ބޭބެ، އެމީހަކާމެދު ﷲ އުފާވޮޑިގަންނަވާ މީހަކީ ކާކުތޯ؟ އެފަދަ މީހަކަށް ވާން އަޅުގަނޑުމެން ބޭނުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އިލާހުގެ އަޅުތަކުން އެ އިލާހަށް ކިޔަމަންތެރި ވުމުން އުފާވެ ވޮޑިގަންނަވާނެ. އަދި އެބައިމީހުން އެ އިލާހަށް ތައުބާވެ، ފާފަ ފުއްސެވުން އެދި ދެންނެވުމުން ވެސް އެ އިލާހު އުފާވެ ވޮޑިގަންނަވާނެ. މިރޭ އަހަރުމެން ވާހަކަ ދައްކާނީ، ތައުބާވާ މީހުންގެ ތައުބާޔަށް ﷲ އުފާވެ ވޮޑިގަންނެވުމާ ބެހޭ ގޮތުން. އެބައިމީހުންނަކީ ކުށެއް ކުރެވިއްޖެ ނަމަ، ތައުބާވެ ހެޔޮ ކަންތައްތައް ކުރާ މީހުން. ތި ވާހަކަ އަޅުގަނޑުމެންނަށް ކިޔާދެއްވާ. ތިޔަ ވާހަކަ އަޑުއަހާ ހިތް ވަރަށްވޭ. އެއްދުވަސްވަރެއްގައި މީހަކު އުޅުނު. އޭނާ ދަތުރަކު ދިޔުމަށްޓަކާ ތައްޔާރުވި. އަދި އޭނާ ދަތުރުކުރުމަށް ބޭނުންވާނެ ހުރިހާ ސާމާނެއް އެއްކުރި. ފެނާ، ކާބޯތަކެތި އެއްކޮށް އޭނާގެ ސަވާރީއަށް އެރުވި. ﷲ އަށް ޙަމްދު ކުރަން. އަހަރެންގެ ހުރިހާ އެއްޗެއް ޖަމަލުގެ މައްޗަށް އަރުވާ ނިމިއްޖެ. ކާބޯތަކެއްޗާއި އެހެން ހުރިހާ އެއްޗެއް. بسم الله. سبحان الذي سخر لنا هذا وما كنا له مقرنين وإنا إلى ربنا لمنقلبون. ހައްދަވާ ގެންގުޅުއްވާ އިލާހު، މި ދަތުރު މި އަޅާއަށްޓަކާ ލުއިކޮށްދެއްވާ، މި ދަތުރުގެ ދުރުމިން ގާތްކޮށްދެއްވާނދޭވެ. ސުބްޙާނަﷲ. ހާދަ ހޫނޭ. ބަނޑުހައިވެއްޖެ. ބިސްމިއްލާ. އަލްޙަމްދުލިއްލާހް. ސުބްޙާނަﷲ. މި ދަތުރުގައި ދިގު މުއްދަތެއް ފާއިތުވެއްޖެ. ގިނަ ދުވަސްތަކެއް ވެއްޖެ. އަދި އަހަރެންގެ ރަށަށް ދެވެންދެން ދަތުރު ކުރަން ޖެހޭ ދުވަސް މާ ގިނަ. ﷲ އަށް ޙަމްދު ކުރަން، މި ސަވާރީ އަހަރެންނަށް ދެއްވި ކަމަށްޓަކާ. ޔާ ﷲ، އަހަރެން މި ދަތުރުގައި ވަރަށް ބޮޑަށް ވަރުބަލިވެއްޖެ. ކުޑަ އިރުކޮޅަކު މަޑުކޮށްލާފައި އަރާމުކޮށްލަންވީ. އެއަށްފަހު އަހަރެންގެ ދަތުރު ކުރިއަށް ގެންދާނީ. الحمد لله الذي أحيانا بعدما أماتنا وإليه النشور. އަރާމު ކުރެވިއްޖެ. އަވަހަށް ފުރަންވީ. ތައްޔާރުވާންވީ. ﷲ އަށް ވަކީލު ކުރަން. إنا لله وإنا إليه راجعون. ކޮބާ އަހަރެންގެ ޖަމަލް؟ ކޮބާ އަހަރެންގެ ޖަމަލް؟ إنا لله وإنا إليه راجعون. اللهم أجرني في مصيبتي واخلف لي خيرا منها. އޭ ﷲ، މިއަޅާގެ މި މުޞީބާތުގަ މިއަޅާއަށް ހެޔޮ ދަރުމަ ދެއްވާނދޭވެ. އަދި މިއަޅާއަށް އެއަށްވުރެ ހެޔޮ ގޮތެއް މިންވަރުކޮށްދެއްވާނދޭވެ. އަހަރެންގެ ޖަމަލު ހިނގައްޖެ. އަހަރެންގެ ރަށަށް އަހަރެން ދާނީ ކިހިނެއް؟ ރަށް ވަރަށް ދުރު. އެހެންނަމަވެސް، އަދިވެސް މަސައްކަތް ކުރަން ވާނެ. ހައްދަވާ ގެންގުޅުއްވާ އިލާހު، މިއަޅާއަށް ވާގިވެރިވެ ވޮޑިގަންނަވާނދޭވެ. އަހަރެން ވަރުބަލިވެއްޖެ. އަހަރެންގެ ފައިގައި ދެން ހިނގާނެ ބާރެއް ނެތް. ޖަމަލު ހިނގައްޖެ. އޭގެ މަތީގައި އަހަރެންގެ ބޯފެނާއި ކާތަކެތި ވެސް ވީ. އަހަރެންގެ އަތުގައި ކާއެތިކޮޅެއް ވެސް އަދި ފެންކޯވަރެއް ވެސް ނެތް. ދަތުރު ކުރަން ޖެހޭ ތަން އަދި ވަރަށް ދުރު. އަހަރެން ހަލާކުވެ މި ދަނީ. އޭ ހައްދަވާ ގެންގުޅުއްވާ އިލާހު، މިއަޅާގެ ޖަމަލު އަނބުރާ މިއަޅާއާ ހަމައަށް ފޯރުކޮށްދެއްވާނދޭވެ. އަހަރެން ސަލާމަތްވާނެ އެހެން އެއްވެސް ގޮތެއް ނުފެނޭ. މިތަނުގައި އަހަރެން މަރުވެދާނެ. މި ގަހުގެ ކައިރީގައި އިށީންނަންވީ، އަހަރެން މަރުވަންދެން. ސުބްޙާނަﷲ، އަލްޙަމްދުލިއްލާހް. އޭ ﷲ، އިބަ އިލާހަށް ޙަމްދު ކުރަން. އޭ ﷲ، އިބަ އިލާހުގެ އޯގާވަންތަކަމާ، އިބަ އިލާހުގެ ދީލަތިވަންތަކަމާ، އޭ ﷲ، އިބަ އިލާހަކީ އަހަރެންގެ އަޅާ، އަހަރެންނަކީ އިބަ އިލާހުގެ ރައްބު. އަސްތަޣްފިރުﷲ. ކީކޭ މި ކިޔުނީ؟ އަހަރެން އުފަލުން ގޮސް އަހަރެންގެ ދޫ އޮޅުނީ. އަހަރެން ބުނަން އުޅުނީ، އޭ ﷲ، ތިޔައީއޭ އިލާހަކީ، މިއީ އިބަ އިލާހުގެ އަޅަކީމޭ. ހިނގާ އަހަރެންގެ ލޯބިވާ ޖަމަލާ، އަހަރެންނަކީ އެކޮއެގެ ސާހިބާ، އަހަރެންނާ ދުރަށް ނުދާތި. ކުދިންނޭ، ފެނޭތަ؟ އެމީހާ އޭނަގެ ޖަމަލު ފެނުމުން އެވީ އުފާ. ލައްބަ ބޭބެ، އެމީހާ ވަރަށް ބޮޑަށް އުފާވެއްޖެ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި، މިމީހާ އޭނަގެ ޖަމަލު ފެނުމުން އެވީ އުފަލަށްވުރެ ބޮޑަށް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އިލާހުގެ އަޅާ ތައުބާވާ ހިނދު އުފާވެވޮޑިގެންވޭ. ބޭބެ، ތިޔަ ވާހަކައިން އަޅުގަނޑުމެންގެ ވަރަށް އުފާވެއްޖެ. جزاك الله خيرا.